พี่น้อง อีแม่หมอลำอุดมศิลป์ หรือด็อกเตอร์วันดี พลทองสถิต ไปยามหมอลำเสียงสะกิดใจ มื้อนั้นไปแสดงอยู่บ้านหนองกุง ตำบลศิลา อำเภอเมือง จังหวัดขอนแก่น พี่น้อง ซึ่งก็อยู่ใกล้ๆ กันเนาะ หมอลำเสียงสะกิดใจ ท็อป ธนาชัย กำลังมาแรงเด้พี่น้อง เดือนมีนานี่ อุ้ย งาน 20 งานแล้วพี่น้อง เกือบ 20 งานแล้ว โอ้ บ่แม่นธรรมดาเด้ หมอลำน้องใหม่ หมอลำปีแรก มีงานหลายปานนี้น่ะ บ่แม่นธรรมดาของข้อยพี่น้องเอ๋ย มื้อนั้นไปแสดงอยู่แถวๆ ใกล้ๆ บ้านกับอีแม่หมอลำอุดมศิลป์ ซึ่งเป็นแม่ครูหมอลำของภาคอีสาน ลำพื้นนี่สุดยอด เคยเป็นนางเอกหมอลำคณะอุดมศิลป์ พี่น้องเอ๋ย แล้วกันปัจจุบันนี้เป็นอาจารย์พิเศษของมหาวิทยาลัยขอนแก่นนะ ในด้านการแสดงศิลปะหมอลำนะ แล้วก็เป็นศิลปินมรดกอีสานพร้อม เป็นชั้นบรมครูทางด้านหมอลำอีสานบ้านเฮาพร้อม มื้อนั้นอีแม่ก็ไปยามลูกยามเต้า ไปให้กำลังใจหมอลำเสียงสะกิดใจ หัวหน้าท็อป ธนาชัย ก็ได้โอกาสก็ยกขันห้า ขันธูปก็นำมาเลียน ขันเทียนก็นำมาไหว้ ขันดอกไม้ยอม่วนยกถวาย ยกใส่หัว ยกใส่เกล้า เท้าใส่หัว บูชาคุณครูบาอาจารย์ คุณแม่ด็อกเตอร์วันดี พลทองสถิต พร้อมด้วยศิลปินในวงสุผู้สุคน ก็มาคารวะเพิ่นพี่น้อง ให้มากกมาบัง ให้มากั้งมาเหลี่ยม เพื่อเป็นสิริมงคลก่อนออกเดินหน้า สร้างสรรค์ผลงานเพลงให้พี่น้องแฟนเพลงแฟนหมอลำได้ม่วนกันต่อไป ขอบคุณคุณแม่ครูที่มาเยี่ยมลูกเยี่ยมเต้า เสียงสะกิดใจ พะนะว่านั่นน่ะ โอ้ย หมอลำอันท็อป ธนาชัย ลาวก็ตาฮักตาฮักเนาะ อ่อนน้อมถ่อมตน มีสัมมาคารวะดีอยู่ แม่ครูไปยามลาวก็มานบมานอบดีอยู่พี่น้อง อันลาวก็ไปกำลังใจลูกหลานดีอยู่ แม่ครูก็ได้ ลูกหลานมาแสดงใกล้ๆ แสดงมอๆ แล้วก็ว่าเป็นหมอลำน้องใหม่ ลาวก็มาให้กำลังใจ แล้วลูกศิษย์ลาวก็อยู่นั่นหลายผู้หลายคนพี่น้องเอ๋ย บอยเบิกบานก็มาคารวะ ยายหาฟ้าสถานก็มาคารวะ อันสิให้อีแม่ขึ้นฮ้านนำอยู่เด้อ ว่าซั่น เจ้าว่าได้ขึ้นบ่ได้ขึ้นบุมื้อนั้นก็ได้ ไข้ออกบ่ถึงบ่ได้ขึ้นเด้อ ลาวบ่ขึ้นเด้อ เว้าหยอกกัน เพิ่นก็เว้านัวหัวม่วนกันพี่น้องเอ๋ย เป็นกำลังแรงใจให้หมอลำน้องใหม่ เป็นตาไปได้สวย เป็นตาได้ไปได้ไกล เป็นตาฮุ่งเฮียงเหลียงเหลี่ยมอยู่ดอก ตั้งแต่ปีแรกก็งานเข้าแต่โคบๆ อยู่ หมอลำก็ลำม่วน บัดเต้ย บ่แม่นแต่ลำอย่างเดียว บัดเต้ยเพิ่นก็เต้ยม่วนพี่น้อง บัดตลกโปกฮานี่ โอ้ย สามสาวดาวยั่วเอาอยู่ บ่ว่าสิเป็นยายหาฟ้าสถาน เอนนี่พาเพลิน หรือว่าบอยเบิกบาน สามก้อนเสาเพิ่นนั่น อย่าหายไปก้อนใดก้อนหนึ่งเด้อ ตั้งหม้อนึ่งบ่ได้เด้ โง่ยเด้ ต้องอยู่นำกันหน้าฮ้านเอาอยู่ หมอลำแต่ละโต โตพระโตนางลำออกก็เสียงดี ดีสมบทสมบาทพี่น้องเอ๋ย บัดนี้นี่ โดยเฉพาะพระเอกท็อป ธนาชัยเนาะ สุดยอดอยู่แล้ว อันนี้บ่ต้องเว้าถึง การันตีได้พี่น้อง รูปหล่อเสียงดี นั่นละเป็นกำลังใจให้เด้อ หมอลำน้องใหม่ก็ได้ สู้ๆ สู้ๆ ราคาบ่แพง แสดงสุดยอด ถืกใจพี่ป้าน้าสาว ถืกใจพ่อแม่สุผู้สุคน ได้เทิงฟังลำพร้อม ก็บ่แม่นลำอย่างเดียวดอก บัดเต้ยเพิ่นก็เต้ยให้อยู่ เห็นว่าก็ได้ ม่วนซื่นนำกันจ้า กับหมอลำเสียงสะกิดใจ ขอบคุณคุณแม่อุดมศิลป์ ด็อกเตอร์วันดี พลทองสถิต ศิลปินมรดกอีสาน แม่ครูแห่งภาคอีสาน แล้วก็เป็นอาจารย์พิเศษของมหาวิทยาลัยขอนแก่น มาเยี่ยมมายามลูกเต้า เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ